語舞party。 上南片个風，吹入上南片庄。虎虎山就像係𠊎，轉屋下尋阿娘。上南片个風， 吹過𠊎个頭那毛。 林伯公，保佑這片平安快樂。耶！今天的舞蹈哦，𠊎試著當好。到今晡日來啊，𠊎試著雖然講無當滿意，毋過乜會做得个啦，因為時間乜當長。希望大自家分𠊎兜儕做得有恁樣回憶，有恁樣價值，人生恁樣當好个啦。啊，𠊎三儕啊，真正啊，也因為這樣子吼，𠊎兜儕有一張無共樣个回憶，係𠊎三儕共下。還有同學有來，𠊎試著，哎喲， 真好。而且特別轉來𠊎新埔國小，嘿，𠊎就頂班轉來新埔國小了，禮堂，新个禮堂跳舞，𠊎就真好个，欣賞到了看到个時間吼，會當感動，真緊。如果𠊎細細時跳過一擺獅子舞，後來就毋識出來咧。那𠊎有跳舞个時，老師專門會讓𠊎兜裝頭那毛啊，裝衫啊，露露該棒棒，用去裝裝。所以今晡日跳个係，今年𠊎个沙老師，懂無？真難得，真正真難得。 下擺有機會再過來。 好啊。